সুজন। আরে, ফোয়া হডে গেল গই? ও সুজন। আয়। আইছো বাজি। কি হন যাচ্ছি আমি? হতা অইল যে, হালু রাতি আঁই এক্কান স্বপ্ন দেইক্যি। আচ্ছা। বাংলাদেশর মধ্যে তেলর খনি ফাইয়্যি। ঠিক, ইয়ান তো সুহবর। এহন এই সুহবরগান এলাকার মধ্যে প্রচার গরা ফরিবো। তোর দ্বারাই তো অইতো ন। ও হালামিয়ারে হবর দিবি। হালামিয়ারে হবি যে এলাকার মধ্যে পাবলিসিটি গরিবার লাই। বাংলাদেশত যে তেলর খনি ফাইয়্যি। তুই যাবি, হালামিয়ারে ধরি লই এডে চলি আবি আবার। আঁই বই রই। আচ্ছা, আঁই যাইয়ুম, হালামিয়ারে যেডে ফাই এডে ধরিয়েরে আঁর সাথে লইয়েরে আইস্যুম। ঠিক আছে। হালামিয়া, হালামিয়া। ও ভাই, হালামিয়া ভাই, আঁই তোরে তুয়াইছি। হ্যাঁ। আঁর চেয়ারম্যান সাব হইয়ে যে অনরে এহন যাইতো। অনরে দি আঁরে ধরিয়া, ধরিয়া লই যাইতো হইয়ে দে। হ্যাঁ, চলো। ঠিক আছে তো, চেয়ারম্যান সাব আঁরে যাইতো হইয়ে দে, আঁই ন যাইয়ুম না। চেয়ারম্যান সাব, আসসালামু আলাইকুম চেয়ারম্যান সাব, অনে আঁরে ডাকাইয়ন নাকি? ওয়ালাইকুম আসসালাম। তো অনে আঁরে ডাকাইয়ন নাকি, যেভাবে ধরিয়া লইছি। হালামিয়া, হালু রাতি এক্কান সুস্বপ্ন দেইক্যি। হ্যাঁ। স্বপ্ন আন অইল যে বাংলাদেশর মধ্যে তেলর খনি ফাইয়্যি। এহন ইয়ান হালামিয়ার দ্বারাই সম্ভব, আর কেউ ফাইত্তো ন। আচ্ছা। তুই প্রচার গরি এলাকার মধ্যে মিষ্টি, আয় মিষ্টি আন্নি, বেগ্গুনরে উগ্গা উগ্গা মিষ্টি দিবি আর প্রচার গরিবি। আচ্ছা, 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 ঠিক আছে। তুই আর কি, বাংলাদেশর সুসংবাদটা প্রচার গরিবি। সুসংবাদ তো প্রচার গরি দিম চেয়ারম্যান সাব। এহন তো এই তেলর খনি ফারা দেনে মানুষ লাইবো। ইয়ান হই দেন ফরিবো না? মানুষ লাইবো, ইয়ান প্রচার গরি দিবি দে। আচ্ছা, যাই যান, আঁই অনরে এক্কা অনুমতি লইছি, অর্থ নিয়ে খবর দিলা হাত। আচ্ছা, তো আঁই যাই চেয়ারম্যান সাব। অনে টেনশন ন লইন, ঘরে ঘরে হই দিম। আচ্ছা, মাইক লই। মাইক ন, আঁর সামনে মাইকত্তুন বড়। ইল্লে নাকি? ওমা কি, আঁই হইলে তো মানুষ ঘুম ভাঙি যাইবো একবারে। এইভাবে হই দিম দে। এলাকার মানুষ আবার। এটা এলাকার বেগ্গিন হর দিতি তো, হ্যাঁ। হালামি। হালামি হইলে পাগল। আসসালামু আলাইকুম। আসসালাম জান। হয়। মিষ্টি দিয়ে তো রে, হয়। খাবার দিয়ে হই দিও। এহন তো বাজার গরি দে, এহন তো। ভোটর হতা না নে? ভোট কেন হইয়ুম? তোঁয়ার আগামী দিনর সামনে বাংলাদেশর মাঝে তেলর খনি ফাইয়্যো, ইয়ান হই দিও। এত লাইট আইবে হালামিয়ার নাম দি। মিষ্টি, চেয়ারম্যান নাম যা তো হইয়ুম, মানুষ ভোটর রাস্তা বাড়িবো, খুশি অইবো। ওই সিদ্ধেশ্বর মিষ্টি আর হই দি। সিদ্ধেশ্বর। তুই লাই মত তুলে দি আরো। আচ্ছা, ঠিক আছে। এলাকার উগ্গা মানুষ তো মিষ্টিত্তুন বাদ ন যায়। বুঝছি চেয়ারম্যান সাব, বুঝছি, আঁই যাই। তইলে আঁই বেগ্গুন ঘরে ঘরে হই দিয়ুম। ঠিক আছে। আচ্ছা। ঠিক আছে। যাক, এতদিন পর এক্কান হাজর হাজ ওই হালামিয়ারেও খেলাত তুইল্লাম। এইবার আত্তে হালামিয়া দিয়েরে দেশর মাইনষরে বুঝাইয়েরে ভোট সংগ্রহ গরা ফরিবো। এলাকাবাসী তো এনে আঁরে চায়, তবে যিয়েন হালামিয়া আছে, এন আঁরে আরো বাদ দিতে। সুসংবাদ, সুসংবাদ, সুসংবাদ। প্রিয় এলাকাবাসী, তোঁয়ারাল্লাই আঁরার বর্তমান চেয়ারম্যানে এক্কান সুসংবাদ ফাটাইয়্যে। সুসংবাদ অইলদে বাংলাদেশর মাঝে তেলর খনি ফাইয়্যি। আর কিছু আঁরা অঙ্গে মিষ্টি দিয়্যি। তোঁয়ারারে মিষ্টি মুখ গরাই হবরগান হইবাল্লাই। সুসংবাদ, সুসংবাদ, সুসংবাদ। আঁরার চেয়ারম্যানে হালিয়া স্বপ্ন দেইক্যে দে বাংলাদেশর মাঝে তেলর খনি ফাইয়্যি। তো তোঁয়ারাল্লাই কিছু মিষ্টি ফাটাইয়্যে, আর কিছু হবরগান হইবাল্লাই হইয়্যে। আঁই আইস্যি, তোঁয়ারা তো তোঁয়ারার দরগান খুলি এক্কা বাইরে আইয়ো না। এক্কান আইয়ো, সারা আইয়ো। ও, আনিবে। ও, আঁরার চেয়ারম্যানে। আচ্ছা, আচ্ছা, আচ্ছা। তোঁয়ারারে এক্কান সংবাদ ফাটাইয়্যে। আঁরার চেয়ারম্যানে? আঁরার চেয়ারম্যানে। আচ্ছা, আচ্ছা। তোঁয়ারার চেয়ারম্যানে হইয়্যে দে। এই হালিয়া রাতে নাকি বলে স্বপ্ন দেইক্যে। আচ্ছা। স্বপ্নর মাঝে বাংলাদেশর মাঝে তেলর খনি ফাইয়্যে। তো তেলর খনি ফাইয়্যে, তো তোঁয়ারারে সংবাদগান দিতে হইয়্যে, আর কিছু মিষ্টি দিয়ে, তোঁয়ারারে মিষ্টি হাবাইতে হইয়্যে। হ্যাঁ? সত্যি সত্যি কি চেয়ারম্যানে তেলর খনি ফাইয়্যে না? চেয়ারম্যানে বাংলাদেশর তেলর খনি ফাইয়্যে, চেয়ারম্যানে ফাইয়্যে দে না। চেয়ারম্যান স্বপ্ন দেইক্যে দে বাংলাদেশর তেলর খনি ফাইয়্যে। আচ্ছা, মানে স্বপ্ন দেইক্যে দে না, আঁরারে বেগ্গুনরে মিষ্টি হাবার দে না? জি, জি, জি। ও, তইলে তো বাংলাদেশত কি আদৌ ফাইয়্যে না? হ্যাঁ, ফাইয়্যে তো, নইলে চেয়ারম্যানে কি হঅর না, স্বপ্ন দেইক্যে তো। আঁরার চেয়ারম্যানে তোঁয়ারারে হবর ইয়ান হইতো হইয়্যে নি, আর কিছু মিষ্টি ফাটাইয়্যে তোঁয়ারাল্লাই। তই এই আঁরা বাংলাদেশত তেলর খনি ফাইয়্যি ইয়ান আর কি। ও আচ্ছা, আচ্ছা। তার মানে আরব দেশত যেরকম তেলর খনি ফাইয়্যে, জি, জি, আঁরা বাংলাদেশত ফাইয়্যি দে। এরকম বাংলাদেশত তো ফাইয়্যে। তাহলে তো মনে বাংলাদেশর সরকারে আঁরারও দায়িত্ব লইবো, যেরকম আরব দেশর দায়িত্ব লইয়্যে। জি, জি, জি। তাহলে তো আঁরার দুঃখ কষ্ট মনে হয় এবার যাইবো গো, বেকিং কি হতো? ভালো অইবো তো না আরো। আর ইয়ানর উদ্দেশ্যে জনগণ তো আর কিছু গরা ন ফরিবো তো। জনগণর দায়িত্ব বেক্কিন আঁরার সরকারে লইবো। চেয়ারম্যান সাব তারার মাধ্যমে আঁরার ডিস্ট্রিবিউট অইবো, তেলর খনি যাতে চালু অইবো, এত্তে। তো ঠিক আছে, আঁরার চেয়ারম্যানে যে হোক, আঁরার এলাকাত তো চেয়ারম্যান মতো চেয়ারম্যান ফাই। হ্যাঁ, যাক। মনর মানুষ। এবার ভোট তো দিলে তারেও দিয়ুম। কি হঅ? হ্যাঁ, দি ফেলাইম তোমারে। মিষ্টি বারা, আঁরে মিষ্টি হাবাই দিতো হইয়্যে। ধরো মিষ্টি হঅ। ঠিক আছে, ঠিক আছে। চেয়ারম্যানরে হইয়ো, এবারে যেন আঁরা যাইয়েরে বেগ্গুনে সপরিবারে ভোট দিই। আঁরা খুশি অই। মিষ্টি ভালা গরি হাইয়ো নাকি? তুঁই কি হঅ? হ্যাঁ? মিষ্টি দিয়ে কি ন হাইয়ুম না? চেয়ারম্যান সাব ফাটাইয়্যে বুলি হতা। আমি তো চাই না, আল্লাহ জানে কেন গরে। হ্যাঁ, চলো। দেখো আঁরা। চলো, ঘরত ঢুকি। আচ্ছা, অনে যাও। অনে যাও, আঁরা দেখো। রুবেল মিয়া বাড়িত আছে না? চেয়ারম্যানর দায়িত্ব এক্কান দিয়ে সকালবেলা। রুবেল মিয়া বাড়িত আছে না? জি তো ভাই। আঁরা বাংলাদেশর মাঝে, হ্যাঁ। চেয়ারম্যানে স্বপ্ন দেখিল হালিয়া রাতিয়া, হ্যাঁ। বাংলাদেশর মাঝে তেলর খনি ফাইয়্যে। এহন জনগণত্তু আর হনো চাওয়াচাওয়ি গরা ফইত্তো ন। আচ্ছা। চেয়ারম্যান সাবে স্বপ্ন দেইক্যে দে। আচ্ছা। তই আঁরে অল্প মিষ্টি দিয়ে। হ্যাঁ। তোঁয়ারারে মিষ্টি হাবাই বেলাই আর হবরগান হই বেলাই। তাই ফাটাইয়্যে, আঁই আইস্যি। বুইজ্জো না? তই ইয়ান আঁই তোঁয়ারা দে মিষ্টি হাইয়ো, চেয়ারম্যানে জিগাইলে আঁরা দে দায়িত্ব ফালন গইজ্জি। ইয়ান চেয়ারম্যানরে দে হইবে। হনো সময় দা হইলে এরি। ও চেয়ারম্যান সাবর মিষ্টি তো হাইয়ুম, ঠিক আছে তো। ও তেলর হুনি ভাই, ও চেয়ারম্যানে চেয়ারম্যান। ভাই, আঁরা তো গরিব মানুষ, আঁরা তো কিছু নাই, দেখো না ঘর বাড়ি। আহা, তোরে ইয়ান না, চেয়ারম্যানরে ইয়ান না, হই মনে ইয়ান তোর তো টেনশন গরবো, ইয়ান। এই, তোর তো যদি আর হাম গরন ন ফরে, যদি তোর রেশন কার্ড যদি চেয়ারম্যান সাব দি ফেলায়, তইলে ঘর এক্কান তোর দি ফেলায়, তোর তো আর কিছু গরন না, তুই তো আর ভালা ঘুরি ঘুরি হাবি। তইলে ঠিক আছে, তইলে ঠিক আছে। মিষ্টি হাবাই। ওই। ঠিক আছে, আঁরা চেয়ারম্যানরে ভোট দিম। দেখা, দেখা। এক্কানা গরি হইবা বুঝাইয়ারে। চেয়ারম্যানরে ভালা গরি বুঝাইয়ারে হইবা, তারে এক্কান ভালা এক্কান ঘর দে। এ ভাঙাচুরা ঘরত আর হদিন থাইক্কুম। সুখবর, সুখবর, সুখবর। এলাকাবাসীর সুখবর ফাটাই দে চেয়ারম্যান সাবে। ও ভাই, অনেকে আছো না, বাইরে না। আচ্ছা, অনরা আছন না ঘরত? আঁরার চেয়ারম্যান সাবে হালিয়া রাতিয়া স্বপ্ন দেইক্যে দে বাংলাদেশর মাঝে তেলর খনি ফার। তো তেলর খনি ফার এর, তো এলাহার মাঝে মাইনষরে মিষ্টি হাবাইতো হইয়্যে, আর এই সংবাদটা দিতো হইয়্যে। বুইজ্জন না? তো এই আচ্ছা, আঁই এক্কানা গরি ডাকি, আঁর ফোয়া ডাকি। ওরা, ওরা, রুনু মিয়া। হ্যাঁ, কি হদ্দে মা? রুনু মিয়া। হ্যাঁ। এক্কানা আইবো, হন আইস্যি চা তো। ও, হডে হন আইস্যি? মাথা না ঠান্ডার বাইরে, তুমি এক্কানা গরি কি হইতো চা? আচ্ছা, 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 হ্যাঁ, বাইরে, হ্যাঁ, বাইরে। ও নুনু মিয়া। কি হদ্দে? চেয়ারম্যান সাবে, হ্যাঁ, হালিয়া রাতিয়া স্বপ্ন দেইক্যে দে। আচ্ছা, আচ্ছা, আচ্ছা। বাংলাদেশর মাঝে তেলর খনি ফার। আচ্ছা। বুঝছো না? হ্যাঁ। এখন আঁরে মিষ্টি অল্প দিয়ে, দিয়েরে এলাহায় এলাহায় প্রচার গরিবেল্লা হই দিয়ে। আচ্ছা, আচ্ছা, আচ্ছা। তই এই তেলর খনি ইবা তো এখন বুঝর, ফারা দম ফরিবো। তো তোঁয়ারা বেয়াগ্গিন তো চেয়ারম্যানরে দম ফরিবো। এখন দেখা যাক বড় সম্পদ পাই। আচ্ছা, আচ্ছা, কি গরিবো না গরিবো, চেয়ারম্যান এক্কান সিদ্ধান্ত দিবো, তোঁয়ারা বুজুর্গ মানুষ, তোঁয়ারা এক্কান সিদ্ধান্ত দিবা। ঠিক আছে, ঠিক আছে, ঠিক আছে। চলো, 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 চলো। বাংলাদেশের মানুষ কি বলে? বাংলাদেশের মানুষ দুর্ভিক্ষ ভোগ গরম হচ্ছে। আর ভাত না খাইয়ারে তা হচ্ছে। ও আইয়ো, আঁরা চেয়ারম্যান সাবরে, তোঁয়ারা বেগ্গুনরে ডাকি, আঁই চেয়ারম্যান সাবরে ঘরো লই যাম, বুঝলে? চলন, চলন। দায়িত্ব এক্কান চেয়ারম্যান কথাবার্তা হইছে আর কি। দায়িত্ব এক্কান আছে। চলন মিয়া। চলন, চলন। ও, চেয়ারম্যান সাবে এক্কান সকালবেলা দায়িত্ব দিয়ে, দায়িত্ব না তো পালন করে দিব, ব্যাপারটা নিতে আইবি আবার। চেয়ারম্যান সাব, আসসালামু আলাইকুম চেয়ারম্যান সাব, বেগ্গুন লই আইস্যি, অনর হতা ফালন গরি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আর মিষ্টিও বেগ্গুন হাবাই, আর দুয়া তিন্নান তো যাইচ্ছি। কেন এই? হালা মিয়া, নুনু মিয়া, দুনু এখন। চেয়ারম্যান সাব, কি হইল নাকি? না, না, ওই যে এখন যেতে তেলর খনি ফাওয়া গিয়ে বাংলাদেশত, এখন তেলর খনি চালাতে মানুষ ন লাগবে না? এখন তো নাই। এই নুনু মিয়া তারা আনি দিলা নে আঁই। নুনু মিয়া? হ্যাঁ। কেন এই যে নুনু মিয়া, তুই তেলর খনির মানুষ বেগ্গুন তুই দিতে পারিবা না? গুমানি চেয়ারম্যান সাব, অনে কি হতা হইলেন? হুমাইয়া কেন করি? তেলর খনি দে। আরে, মানুষ কত লাগবে চেয়ারম্যান সাব? মানুষ তো 10,000, 10,000 মতো লাগিব। কি হন, 10,000? ইয়ান কি হতা হইলেন? 10,000-র ব্যবস্থা আঁই নুনু মিয়া গরি দিয়ুম। একজনে? একজনে। ইয়ানো সম্ভব নাকি? চেয়ারম্যান সাব, হতা অইল যে? হ্যাঁ, হ। আচ্ছা, যদি আঁই 10 বিয়া গরি কেন অইবো স্যার? এই দশর ঘরত যদি দশর ধরো ফোয়া, তাহলে হউয়া অইবো চেয়ারম্যান সাব? হউয়া অইবো যে? 100 চেয়ারম্যান সাব। 100। 100। এখন এই 100 যদি নাতি ফুতিরে বিয়া গরাই, তাহলে হ শত অইবো? খেয়াল গইল্লে বেয়াল হতা, 1000 গো বুঝাই। 1000 গো। তাহলে এই 1000 উনরে যদি আবার দশো দশো বিয়া গরে, তাহলে হউয়া অইবো? তে মাথা ঠিক আছে নি? 10,000 গো। ও, চেয়ারম্যান সাব, অইলে তো আত্তার মানুষ চা অইতো না, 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 না। রুনু মিয়ারে ধইল্লে তো চা মানুষ পাই গেই। তাহলে তো তেলর পানি এখন আর বংশই রক্ষা গরিত পারির। ও ভাই, এই তো রুনু মিয়ারে আপনার দরকার আছে। তাহলে তো আর অনাত্তার বারে এখনো মানুষ চঅন ন ফরিবো। ও খালা মিয়া, নুনু মিয়া তো মানুষ বেগ্গুন আঁরে দি ফেলাইত পারে রে। আঁই আমি দিন আনে চাইয়েরে ফারি উদি বেয়া। তাইলে ভোট তার। ও, চেয়ারম্যান সাব কি হবে নাকি? না, তাইলে ঠিক আছে। নুনু মিয়া প্রস্তুতি ল। হ্যাঁ, ঠিক আছে। আর তাইলে এলাকাবাসী অবশ্যই, অবশ্যই। আর আঁই এলাকাবাসী হাতে তো যাইতাম না। তোমার তো যদি 10,000 মানুষ পাই যাই গই। অবশ্যই, অবশ্যই। তোমার দ্বারাই ইয়ান আল্লাহ 100 এই তেলর খনি সংরক্ষণ গরি অবশ্যই, অবশ্যই। না, নুনু মিয়া বলতে অত আফন মানুষ দিয়েরে গরাইবো হত যাতে আঁরার দেশে কন্ট্রোল হতে হবে, বাহারর দেশে তো মানুষ আনতে আর তেলর খনি যেন তেন মাইনষরে দাম না, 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 অবশ্যই। হ্যাঁ। গোটা বাংলাদেশর দরকার। বেহার মানুষ উগ্গা থাইকতো ন, যদি তেলর খনি মানে রক্ষা গরিতে। অবশ্যই। অইলে তোঁয়ারে দি শুরু গরি। অয়, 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 অয়। তইলে এ হতা। ও চেয়ারম্যান সাব, আঁরা উন্নি দি সুড়া হারা থাকতে, আঁর বাপ তারাতে, হ্যাঁ। বিদেশত নাকি বলে তেলর খনি পাইয়ে দে, ইতারা দেশর মাইনষত্তু বলে হনো চাকরি গরা ন ফরে। এই বলে সরকারে চলায়। অয়, অয়। তো আঁরার দেশত তো নুনু মিয়া যদি এভাবে যদি মানুষজন দিয়ে তো তেলর খনি চলে যায়, আঁরা তো তাহলে কিছু গরা ফইত্তো না। না, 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 অবশ্যই, অবশ্যই গরা ফইত্তো, অবশ্যই গরা ফইত্তো। নুনু মিয়ার উদ্দি বিশ্বাস আছে বিধায় তো আজি আঁরার তো টেনশন মুক্ত। তাহলে আঁরা তো সাধারণ হইতো, আঁরা তো সরকারে চলাইবো। আগে নুনু মিয়া যেহেতু দায়িত্ব লইবো, তাহলে বিশ্বস্ত মানুষ, তাহলে এখনই তো দিন দিন উন্নতির দিকে যাইবো। অবশ্যই। মানুষ উগ্গা গরিব থাইকতো ন। আর হালা মিয়ার ফ্যামিলিও বেগ্গুন আঁরা একটু সংরক্ষণ করে। আরে হালা মিয়া, নুনু মিয়া থাকিলে আর তার চিন্তা আছে না? চিন্তা নাই হুজুর, আঁই হই দিন নি। এই হালা মিয়া, এই নুনু মিয়ার গইল্লে অনার হামিয়ে নাই, তারা আঁই হরি গেলে কি? এই জনগণ আছে বিধায় তো আজি আর চেয়ারম্যান আছি। আচ্ছা, আর চেয়ারম্যানর ক্ষমতা আর ক বছর থাকিবো? ও স্যার, আরো 2 বছর আছে, তবে অনার তো চিন্তা গরা ফইত্তো। ও, এই হালা মিয়া, নুনু মিয়ার ধরি আঁই হাম বেগ্গিন কাটিয়ে রে, চালি ফেলি, চেয়ারত আবার বই দি। ঠিক আছে, তইলে অনে যেভাবে এলাহার মাঝে আজিয়া প্রচার গরি দিয়ো, চীনের প্রেসিডেন্ট দিকে তুঁই তো আমৃত্যু চেয়ারম্যান অই যাইবো, মাত্র লাভ দেখে। চীনের প্রেসিডেন্ট কি? আমৃত্যু প্রেসিডেন্ট তো। ও মৃত্যুর আগে পর্যন্ত আছে। আজীবন। তাহলে আঁইও মৃত্যুর আগে পর্যন্ত আমৃত্যু চেয়ারম্যান এরি। ঠিক আছে। এখন হতা অইল যে, জি, চেয়ারম্যান সাব। এই তেলর খনি যদি রক্ষা গরিত ফারি, অবশ্যই। তইলে আঁরার এলাকার উগ্গা মানুষও বেহার আঁরার দেশ মানে আর ইয়া থাইকতো না। এই দেশ ইয়ান উন্নতত্তুন উন্নত, উন্নয়নশীলত্তুন উন্নত অই যাইবো। আঁরার এই দেশ ইয়ান উন্নত রাষ্ট্র অই যাইবো। উন্নত রাষ্ট্র অই যাইবো। হ্যাঁ। তইলে সবচেয়ে ইয়ান খুশির হতা। সবচেয়ে বড় হতা অইল যে আঁর স্বপ্ন বাজার বাস্তব অয়। যদি বাস্তব অয়, তইলে বাংলাদেশত আর বেহার সমস্যা থাইকতো ন। আল্লাহর হাছে ফরিয়াদ জানাই যে আল্লাহ, আঁর স্বপ্ন বাস্তবায়ন গরি দেও। অবশ্যই, অবশ্যই।